안녕하세요. 제이민 강사입니다. 유후. 오늘은 저의 몇 번째지? 19번째 작품이 될 것 같아요. 힙한 라인 댄스가 될 거고요. 배드보이 사운즈라는 작품입니다. 32카운트고 4월이고 하이 비기너예요. 여러분들이 충분히 따라 하실 수 있는 힙한 라인 댄스 작품이 될 것 같습니다. 먼저 저와 함께 이 작품을 배워보시기 이전에 구독, 좋아요, 알림 설정, 응원의 댓글 미리 감사합니다. 땡큐. 자, 그러면 저와 함께 제이민의 힙한 라인 댄스 작품을 배워보도록 하겠습니다. 섹션 1. 아주 쉬워요. 자, 대각선 앞으로 4번 움직일 거예요. 오른발 대각선, 왼발 대각선, 오른발 대각선, 왼발 대각선. 요렇게 갈 건데요. 약간 누르면서 지그지그 약간 요런 식으로 가면 조금 힙하게 갈 수가 있을 거예요. 그러면 대각선, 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 대각선. 이제 오른발 백이에요. 오른발 대각선 백이에요. 오른발 대각선 백, 왼발 터치 투게더. 왼발 대각선 백, 오른발 터치 투게더예요. 자, 천천히 카운트 가볼게요. 1, 2, 3, 4, 5, 6, 7, 8. 요렇게 갈 거예요. 자, 다시 5, 6, 7, 8, 1, 2, 3, 4, 5, 6, 7, 8. 자, 왔어요. 이제 섹션 2, 쉬우니까 섹션 2 갈게요. 요렇게 대각선에서 끝났죠? 자, 왼쪽으로 4분의 1 턴 하면 9시예요. 9시를 바로 보면서 오른발 백, 오른발 그대로 히치. 한 번 더 오른발 백 하면서 왼발 드래그, 힐로 가지 마시고 그냥 앞에서 끄세요. 볼로 끄세요. 드래그 하면서 왼발 코스터 스텝이에요. 왼발 백, 오른발 투게더, 왼발 포워드, 그리고 오른발 포워드 놓으면서 2분의 1 피봇. 한 번 더 오른발 포워드 두면서 2분의 1 왼쪽으로 피봇. 요렇게 갈 거예요. 자, 다시 백터치로 섹션 1이 끝났어요. 왼쪽 4분의 1 턴 9시 방향 보면서 오른발 백, 오른발 히치, 오른발 백, 오른발 드래그, 왼발 코스터 스텝, 오른발 포워드 놓고 피봇, 오른발 포워드 놓고 피봇. 요렇게 갈 겁니다. 자, 섹션 2 카운트 가볼게요. 준비. 5, 6, 7, 8, 2 and 2, 3 and 4, 5, 6, 7, 8. 자, 한 번 더. 준비. 5, 6, 7, 8. 2 and 2, 3 and 4, 5, 6, 7, 8. 자, 그러면 섹션 1과 섹션 2를 연결해서 가보도록 해볼게요. 이게 카운트가 빠르지 않기 때문에 충분히 여러분들이 천천히 하실 수 있어요. 준비. 2번 할 거예요. 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 2 and 2, 3 and 4, 5, 6, 7, 8. 자, 한 번 더. 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 2 and 2, 3 and 4, 5, 6, 7, 8. 자, 이제 섹션 3. 9시 방향에서 섹션 3 갈 건데요. 처그 턴을 갈 거예요. 자, 처그 턴. 왼쪽으로 4분의 1 턴. 6시 방향 보면서 오른발 사이드 두고, 자, 여기서 4분의 1 턴 갈 건데, 하나, 둘, 3번 더 찍어서
왼쪽으로 4분의 1턴, 3시 방향을 향해서 갈 거예요. 처그턴, 둘, 셋, 넷. 자, 왼발 축으로 두고 이게 6시다. 그러면 9시에서 6시로 갈 때, 처그턴 6시 보면서 시작. 둘, 셋, 넷. 요렇게. 왼발 축으로 두고 오른발로 돌 거예요. 요렇게 끝났으니까 왼쪽 4분의 1턴 하면서 오른발 사이드 처그. 둘, 셋, 넷. 자, 세일러 스텝 왼발 오른발이에요. 세일러 비하인드 오른발 사이드 오른발 비하인드 왼발 사이드 오른발 사이드. 자, 뒷모습이에요. 뒷모습 척으로 왔죠? 세일러 왼발 비하인드 사이드 오른발 비하인드 사이드 요렇게 해요. 이거를 지금 3시 방향에서 하는 거예요. 자, 카운트로 가볼게요. 준비 5, 6, 7, 8 3, 2, 3, 4, 5 and 6, 7 and 8 한 번 더. 준비 5, 6, 7, 8 3, 2, 3, 4, 5 and 6, 7 and 8 오케이? 휴! 이제 섹션 4예요. 자, 왼발. 뒷모습을 먼저 볼게요. 뒷모습. 자, 요렇게 세일러 스텝 오른발 마지막에서 끝났어요. 사이드에서. 왼발 사이드 스텀프 찍으면서 오른발 히치로 들어서 왼쪽에서 오른쪽으로 서클을 돌릴 거예요. 왼쪽에서 오른쪽 서클 하면서 사이드에 오른발을 스텝을 내려놓으면 돼요. 내려놓고 자, 무릎을 들어서 왼쪽 4분의 1턴을 갈 거예요. 무릎을 들어서 4분의 1턴 그리고 재즈 박스 오른쪽 4분의 1턴. 아우 정신없어. 오른발 크로스 왼발 백 하면서 오른쪽 4분의 1턴 오른발 사이드 왼발 크로스예요. 자, 뒷모습 다시 정리 한번 해드릴게요. 섹션 3가 세일러에서 끝났죠. 왼발 사이드 스텀프 히치하면서 서클 사이드 오른발 내려놓고 무릎 들어서 니밴드 하면서 왼쪽으로 4분의 1턴 재즈 박스 오른쪽 4분의 1턴이에요. 자, 그럼 이거를 우리는 3시 방향에서 해야 되죠. 자, 천천히 카운트 해볼게요. 4 2, 3, 4, 5, 6, 7, 8. 자, 다시 마지막 준비. 5, 6, 7, 8. 4, 2, 3, 4, 5, 6, 7, 8. 오케이? 자, 그러면 한 번만 풀 카운트를 해보고 이제 한 바퀴를 같이 연습하면서 돌아볼게요. 자, 준비. 5, 6, 7, 8, 1, 2, 3, 4, 5, 6, 7, 8, 2 and 2, 3 and 4, 5, 6, 7, 8, 3, 2, 3, 4, 5 and 6, 7 and 8, 4, 2, 3, 4, 5, 6, 7, 8. 오케이? 자, 그러면 우리 태그도 없으니까 편하게 그냥 쭉쭉 도시면 돼요. 자, 이거를 우리 한 바퀴를 같이 돌아보도록 할게요. 준비. 원월 12시예요. 5, 6, 7, 8, 1, 2, 3, 4, 5, 6, 7, 8, 2 and 2, 3 and 4, 5, 6, 7, 8, 3, 2, 3, 4, 5 and 6, 7 and 8, 4, 2, 3, 4, 5, 6, 7, 8. 자, 2월 3시, 5, 6,
7A 1 2 3 4 5 6 7A 2 and 2 3 and 4 5 6 7A 3 2 3 4 5 and 6 7 and 8 4 2 3 4 5 6 7A 자, 3월 6시 5 6 7A 1 2 3 4 5 6 7A 2 and 2 3 and 4 5 6 7A 3 2 3 4 5 and 6 7 and 8 4 2 3 4 5 6 7A 4월 마지막 9시 5 6 7A 1 2 3 4 5 6 7A 2 and 2 3 and 4 5 6 7A 3 2 3 4 5 and 6 7 and 8 4 2 3 4 5 6 7A 여기까지입니다. 수고들 많으셨습니다. 안녕. 안녕.